ทีมงานบ้านเขียวมา พี่น้องเอ้ย กาแฟเด้ กินแล้วบ่ แล้ว เอ็มร้อยเนี่ย เอาอีกบ่ เอา เดี๋ยวจัดการเอ็มร้อยให้ ทีมงานบ้านเขียวมาแล้ว ตาหนู อันปูนหมดแล้วบ่ มาเล่นทรายต่อบัดนี้ เอ็มร้อยอะตั้ง เอ็มร้อยอยู่ในนั้นแหละ อยู่ในอันตู้เย็นนั่นแหละ ไป มาได้เนาะ เนาะ งานหลายแท้ โอ้ย บ่อยากมาแท้ งานเนาะ บ่มีเลย บ่มีเลย บ่มีก็บ่มาซอยเนาะ เฮ็ดงานเฮือนเจ๊แต๋วอยู่ นี่ เว้าเมื่อกี้ว่าบ่มีงาน มัน ข่อยบ่ได้ เพิ่นบ่มีทรายให้ บ่เด้อ ไป ตาหนูร่อนทราย ร่อนทราย บ่มีทรายขึ้นเลยเด้อบัดนี้ ไป ต้องไปร่อนใหม่ หมดแล้วเด้ บ้า อีกศอกหนึ่งบ่พอดอกหมดนี่นะ โอ้ อีก มันบ่พอแล้ว อีกสองสามศอกพุ้นละ ไป ร่อนทรายเหรอ บ่ทันได้ร่อนทรายอยู่เด้ หมดแล้ว ผสมหมดแล้วศอกหนึ่งแล้ว ขึ้นหมดแล้ว สองเทื่อละ สามเทื่อละ สี่เทื่อละ ขึ้นอีกอยู่บ่ ขึ้นเรื่อยๆ จนกว่าว่าเมื่อยพุ้นละ เอาไอ้พวกมาว่ารับเงินอะไรบ่ บ่เอา เอาเหรอ ทีมงานบ้านเขียวมาหนึ่งคนนะทุกท่าน คนที่ไม่มีบัตรนะ คนที่โดนแจ้งตุย ผสมปูนก่อน รอก่อนสักครู่ ปูนผสมไม่ทันแล้ว อะไรตาหนู ผสมในนั่นบ่ อันร่อนในนั่นบ่ พอแล้วตาไทยเอ้ย บ่ต้องไปลูบมันดอก มันสิหล่นซื่อๆ เอาเครื่องอันนั้นเลยตาไทย บ่ต้องไปลูบมัน เดี๋ยวทีเดียวเอาเครื่องขัดแล้วแล้วเลย เห็นว่ามันหล่นนะ มันหล่นเสียดายของ บ่ต้องไปลูบมันเลย ผสมปูนเลย เดี๋ยวจะค่อยเอาเครื่องขัด มันสิเรียบของมันเองดอก อันลูบตอนนี้มันสิหล่น มา ร่อนทรายนี่มา ได้การ ร่อนเต็มคันนี่ก็พอดีแหละ ได้สอบหนึ่ง ร่อนทราย ร่อนทราย รถเยอะ กุญแจรถกระปึ๊ด โอเค สนุก ได้การ โอ้ มื้อนี้มีโอกาสแล้วอยู่ได้มื้อนี้ได้ เสร็จอยู่มื้อนี้ ดูท่าทางแล้ว หลายคนปานนี้ เดี๋ยวผมสิเป็นแผนกขัดอย่างเดียวบัดนี้ ผู้ขึ้นขึ้นอย่างเดียว ผู้ผสมปูนก็ผสมอย่างเดียว แล้วเนาะ ตะนูเนาะ คนหลายปานนี้เนาะ บ่เหลือ ขนาดเมื่อวานเฮาสองคนสามคนเฮายังได้เบิดนี่ โอเคทุกท่าน ไป บายนำเพิ่นแหน่ สองตา ตะนูกับตะไทย อันนี้เก็บอยู่นี่ โอ้ สุดท้ายขึ้นปูนจังได๋มันคือกลายมาเจนี่วะ มันแฮงปานนั้นพุ้นวะ ทะลุ ไปเรื่อยๆ แล้ว เออ ร่อนแบบนี้ไคอยู่ แต่แล้วง่ายอยู่ ยก บ่มีแฮงยกสูงแล้วบ่ฮะ เออ แต่ไถมารอบนี้แขนลอย เออ โอ้ ร่อนไปเรื่อยๆ เลยพี่น้องเอ้ย เออ กะว่าเต็มคันรถมันสิได้กระสอบหนึ่งพอดี บ่ต้องตวง บ่ต้องหยัง เต็มคันรถนี่ดิพอดีเลยปูนนะ เนาะตาหนูเนาะ รู้สึกว่าผมสิหลายแล้ว เออ โอ้ ได้การ โอ้ หลายแล้ว เอ้า เริ่มสินับ นะ สุดท้ายบริการ อย่ามาเร่งนะ อยู่ โต เร่งก็บ่ได้บัดนี้ โอ้ ยามมีไผเร่ง เฮ็ดสองคนบ่เดี๋ยวนี้ โอ้ คนเฮ็ดอยู่เด้นี่ บ่ได้นั่งเบิ่งนี่ ไม่เร่งกันอีก เออ บ่ให้กวาดทรายมารวมกันเนี่ยบ่ เออ เอากวาดนะซะนะ เออ บัดยามมันนี่ไล่เก็บเอาเด้อ พอดีเลยแหละทราย เอา เถียงกัน มาฮอดก็เถียงเลย ยกสูงๆ แน่แขนนะ โอ้ย คือจังบ่มีแฮงแท้ บ่ได้กินข้าวบ่ เอ้ย อ่ะ ได้การพี่น้องเอ้ย ตักหลายเทื่อมันก็เมื่อยอยู่ ทีมงานเราเฮ็ดไปเถียงกันไปหมดมื้อ คันตาเป็ดมานี่หัวหมดมื้อ เออ เสียดายตาเป็ดบ่มาเนาะมื้อนี้เนาะ เออ พักซะก่อนตาไทยเอ้ย ให้เพิ่นได้ร่อนแหน่ เออ โอเคทุกท่าน